นเวลาบ่พอ เลยถวายเวลาให้เต็มที่มื้อนี้ ครับ มนต์ คิดว่าเป็นมื้ออื่น ก็ดีใจเนาะ ก่อนอื่นหมดก็ขอกราบนมัสการหลวงพ่ออดิเดช และก็ท่านอาจารย์มงคล และอาจารย์ทัศนธรรม ฮะ บ่จื่อ บ่ได้ถามจักเทื่อ และก็ขอเจริญพรญาติธรรมทุกท่านที่มาและกลับไป ก่อนอื่นหมดอาตมาภาพต้องขอขอบพระเดชพระคุณ ท่านหลวงพ่ออดิเดช ที่ได้นำแสงประทีปธรรมมาวางลง ณ สถานที่แห่งนี้ ให้เป็นชนวนธรรมแก่บรรดาพุทธศาสนิกชนทั้งหลาย อยู่ในภาคพื้นส่วนนี้ ความจริงแล้วนั่น ถ้าหากเว้ามาถึงอันนี้แล้ว บรรดาพุทธศาสนิกชนทั้งหลาย คงจะสงสัยว่า เป็นหยังพระอาจารย์แดงจึงนิมนต์ท่านอาจารย์ทางอเมริกามา อาตมาภาพก็ขอทวนประวัติย่อๆ ให้ฟังหน่อยหนึ่ง ความจริงแล้วครูบาอาจารย์อยู่ทางเมืองไทยของเรา ซึ่งสายปฏิบัติ สมถะ วิปัสสนา ทางอุดร หนองคาย สกลนคร อาตมาก็พอรู้ พอรู้จักหลายๆ องค์ แต่ถ้าถามว่าเป็นหยังบ่นิมนต์มาทางนั้น เมื่อปีพุทธศักราช 2553 ได้มียาแมวคำ สุตธรรมวงศา ได้เดินทางไปอเมริกา เมื่อไปอเมริกาแล้ว อาตมาได้มีโอกาสเข้าไปที่ปารีส ก็ได้ไปถามข่าวว่าไปอเมริกาไปพักไส ไปหาไผ แม่ออกก็เล่าให้ฟังว่าไปหาพ่อแม่ ได้ไปพักอยู่บ้านน้องสาว คือคุณโยมเบ และก็เล่าให้ฟังว่าได้ไปปฏิบัติธรรมนำอาจารย์ ซึ่งน้องสาวเป็นลูกศิษย์ของท่าน พอเว้าจั่งซี้ขึ้นมา อาตมาก็ โอ้ สนใจ ก็เลยให้ยาแมวคำนั่นเล่าให้ฟัง ว่าการปฏิบัติธรรมของเพิ่นนั้นเฮ็ดวิธีใด พอแม่ออกเว้าเล่ารายการให้ฟัง อาตมาเข้าใจทันทีเลย ว่าในภาคพื้นยุโรปนี่ อาตมามาอยู่ก็ 20 กว่าปี 20 กว่าปีแล้ว สังเกตการขยายตัวของพระพุทธศาสนา หรือนำศีลสมาธิปัญญาให้ศรัทธาญาติโยม อยู่ในประเทศฝรั่งเศส หรือว่าภาคพื้นยุโรปที่เราไปได้ ก็บ่ค่อยถึงจิตถึงใจ และก็บ่ค่อยมีผู้ใดที่จะเอาจริงจังได้ อาตมาเห็นว่า การทำวิธีการส่วนนี้ คงจะเหมาะสมกับจริต หรือว่าจิตใจของบรรดาชาวพุทธที่อยู่ในภาคพื้นยุโรป หรือประเทศฝรั่งเศสนี้ ทันทีอาตมาก็ให้แม่ออกคำติดต่อ เฮ็ดวิธีใดเฮาสิติดต่ออาจารย์องค์นี้ได้ แม่ออกก็บอกว่าบ่ยากอาจารย์ ต้องติดต่อแม่ออกเบก่อน ให้แม่ออกเบติดต่อให้ ถ้าเป็นไปได้อาตมาอยากได้เพิ่นมาปีหน้านี้ เพราะว่าอาตมาก็หมดเวียกแล้ว ฉลองโบสถ์ ฉลองวัดเฮาแล้ว ปีหน้านี่เฮาบ่ได้เฮ็ดหยัง อาตมาอยากนิมนต์เพิ่นมา สิได้บ่ บ่ยากอาจารย์ ข้าน้อยถามแม่ออกเบก่อน ก็ติดต่อหายาแม่ออกเบ ก็ได้รับผล ได้รับคำตอบ ว่าท่านอาจารย์บ่ขัดข้อง และสิเอาเดือนใด เฮาก็เห็นว่าเดือนกรกฎาหรือว่าเดือนสุเยนี้ เป็นโอกาสว่างของศรัทธาญาติโยม ก็ได้อาราธนานิมนต์ท่านอาจารย์มา เป็นครั้งแรกเมื่อพุทธศักราช 2555 คริสตศักราช 2012 ท่านอาจารย์มาถึง ก็เริ่มทำกันวันที่ 6 เดือนกรกฎาคม พุทธศักราช 2555 ตอนนั้นข้าวสาลีข้าวโพดเป็นหมากแล้วเนาะ เฮาเดินข้างนอกเห็นแต่ข้าวสาลี ปีแรกเฮาได้จัดกันเป็นสามคอร์ส คอร์สที่ 1 คอร์สละ 7 วัน ก็เห็นศรัทธาญาติโยมสนใจ คอร์สแรกก็เกือบ 30-40 คน คอร์สสองก็ 10-20 คน คอร์สสามก็เกือบ 20 คนคือกัน ก็เห็นว่ามีความสนใจจากศรัทธาญาติโยม ปีที่แล้วก็ตั้งใจว่าจะเฮ็ด จะอาราธนานิมนต์ท่านอาจารย์ แต่วันเวลาก็รีบด่วน สองมาก็เตรียมฉลองหอไตร หรือว่าหอจตุมุขอยู่ทางหลังเฮานี้ ก็เลยผ่านไป เพราะฉะนั้นปีนี้จึงพร้อมได้อาราธนานิมนต์ท่านอาจารย์เดินทางมา ท่านมาถึงวันที่ 31 ที่ 1 บ่อาจารย์ วันที่ 1 เดือนมิถุนาพอดี เฮาก็เริ่มกันเปิดปฐมนิเทศกันทันที เพราะฉะนั้นการปฏิบัติวิธีการของหลวงปู่เทียน ซึ่งเป็นวิธีการยกมือหรือว่าอาการกิริยาของกายนี้ 14 พิธีนี้ ก็เห็นว่าเป็นที่น่าสนใจ และได้เบิ่งศรัทธาญาติโยมที่มาร่วม มาฮ่วมปฏิบัติ ทุกคนตั้งใจเอาจริงเอาจังแท้ๆ และท่านอาจารย์ก็บ่เคยลดละ นั่งเฝ้า นั่งดู เว้าให้ฟัง นั่งให้เบิ่ง เฮ็ดให้เห็นอยู่ตลอด อันนี้แหละเฮ็ดให้อาตมานี่ โอ้โห บ่มีอะไรที่จะเปรียบได้ในความดีใจและภาคภูมิใจ ที่ได้ตั้งจิตตั้งใจสร้างศาสนวัตถุส่วนนี้ขึ้นมา จุดประสงค์ส่วนใหญ่ก็แม่นว่ารองรับเอาศาสนธรรม ศาสนบุคคลนี่แหละ เข้าสู่พระพุทธศาสนาแท้ๆ เพราะฉะนั้นเมื่อความตั้งใจได้มาเห็น ได้มีผู้เฮ็ด ผู้ทำ ผู้สนใจ ได้เฮ็ดได้ทำเช่นนี้ มีครูบาอาจารย์ได้นำแสงประทีปธรรมมาวางลงสถานที่แห่งนี้ได้ โอ้โห บ่จักสิบอกเลยว่าความดีใจ ภาคภูมิใจในชีวิตที่อาตมาภาพได้เข้าสู่ผ้ากาสาวพัสตร์มาตั้งแต่อายุ 17 ปี จนมาฮอดเดี๋ยวนี้แหละ ถือว่ามาเฮ็ดสถานที่แห่งนี้นี่ ทำให้เกิดความดีใจและภาคภูมิใจที่สุดในชีวิต แต่เรื่องการปฏิบัติส่วนอาตมาภาพ ก็บ่มีอันใดที่ว่าสิมาอธิบายให้ศรัทธาญาติโยมได้เข้าใจแท้ เป็นหยัง ก็เพราะว่าเป็นปีที่ 2 นั่นเอง คันสิเว้าส่ำกับว่าเบเบเนาะ 2 ปีก็กำลังดื้อกำลังซน กำลังคุบกำลังครัวนั่นแหละ จิตใจก็จั่งซั้นแหละ อย่างใดก็ตามบรรดาญาติธรรมทุกท่าน การปฏิบัติธรรมก็คือกันหมดทุกคน เพราะว่าอะไร เพราะว่าเฮานั่นบ่แม่นว่าเริ่มมาแต่ต้น นานๆ มาเฮ็ดมาทำนำครูบาอาจารย์ มันก็ยาก ยากน้อยหนึ่ง แต่ถ้าเมื่อเฮามาเฮ็ด มาทำ มาเรียนรู้ มาเข้าใจ อันนี้แล้ว ก็ถือว่าเป็นความรู้ เป็นบทเรียนของเฮาสำหรับชีวิตประจำวันต่อไป เพราะฉะนั้นทุกสิ่งทุกอย่างนั้น หลวงปู่เทียน ท่านก็สอนให้เบิ่งกายเบิ่งใจ ซึ่งเพิ่นเอิ้นว่ารูปนาม มันก็เกิดก็ดับอยู่จั่งซั้น ทุกสิ่งทุกอย่าง ถ้าหากเฮาบ่ฮู้ เฮาบ่ได้เรียนฮู้ บ่ได้ปฏิบัติ บ่ได้มาฮู้ บ่ได้มาได้ยินได้ฟัง เฮาก็บ่เข้าใจว่ารูปคืออันใด นามคืออันใด มันเกิดมันดับเป็นจั่งใด ทุกคนเป็นหมด ศรัทธาญาติโยม เพราะอะไร เพราะว่าเฮายังเป็นปุถุชนะอยู่ การมาดึงเอาจิตเอาใจเข้าสู่ธรรมะ หรือว่าเข้าสู่ความสงบนั่น มันเป็นของได้ยาก เฮ็ดได้ยาก แต่เมื่อเฮามาฮู้ มาได้ยินได้ฟัง ได้มาทดลองเฮ็ดลองทำนำครูบาอาจารย์เช่นนี้แล้ว สติสัมปชัญญะของเฮา มันก็มีความรู้สึกตื่นตัวขึ้นมาในออโตเมติกของมัน มันเป็นจั่งซั้น เพราะฉะนั้นแล้วทุกอย่างเรื่องใหญ่ที่สุดของเฮานั่น มันเกิดมันดับ ก็คือโลภโกรธหลงนี่แหละ มันก็เกิดอยู่เรื่อยๆ แต่ว่าเมื่อมันเกิดมาแล้ว ถ้าเฮาบ่มีการศึกษา บ่ได้ปฏิบัติ บ่ได้ยินได้ฟังครูบาอาจารย์ เมื่อมันเกิดขึ้นมาแล้ว เฮาก็อาจจะเป็นเรื่องเป็นราว แต่เฮาได้มาเรียนรู้ มาปฏิบัตินำครูบาอาจารย์ ได้ยินได้ฟังครูบาอาจารย์อธิบายให้ฟังแล้ว อาตมาเชื่อว่าทุกคนต้องมีสติ บ่มากก็น้อย ยับยั้งความโลภ ความโกรธ ความหลงที่มันเกิดขึ้น อาตมามีนิทานอันหนึ่ง สิเว้าให้ฟัง การเว้านี่ก็เป็นคำถาม และก็เป็นคำตอบไปด้วย ปี 2500 ปี 2000 เอาเว้าคริสตศักราชซะ ปี 2006 อาตมากำลังเทเสาสิมพุทธสีมาแห่งนี้ ในระยะนั้นเฮาเทเสาในต้นเดือนตุลาหรือว่าเดือนออกตบ วันที่ 19 ออกตบเฮาเทเสาเนี่ย ฤดูกาลก็ยังบ่หนาวปานใด เมื่อเขาลอกเสาก็เหลือแต่เสาเจ็ด ข้างละเจ็ดเสา 14 เสา สี่อยู่นี่ ในระยะนั้นก็เข้าสู่เดือนหนาว ประมาณท้ายเดือนพฤศจิกา อาตมาภาพบ่คิดบ่ฝันว่าเหตุการณ์มันสิเกิดขึ้นในเวลาจั่งซั้น มื้อหนึ่งอาตมาเดินเข้ามา เดินมาจากกุฏิ ย่างมาจากกุฏิ สิเข้าไปฉันข้าวที่ศาลา ที่โต๊ะทุกวันนี่แหละ พอย่างเข้ามาสมัยนั้น ประตูที่เข้าไปห้องกินข้าว มันมีแต่ 80-90 เซนติเมตรเท่านั้นเอง แคบๆ เวลาเข้าไปก็เห็นผู้ชายคนหนึ่งนั่งอยู่ ทางหลังเจีย สักกาโล สัก ทั้งมือถือขวดน้ำสีแดงๆ พอเข้าไปถึงแกก็ลุกขึ้นมา มาก็ตะโกนใส่บักดังๆ เลยแหละมื้อนั้นว่า "อ้ายแดง" ว่าซั่น "เขาเกลียด เขาซังมึงหมดบ้านหมดเมืองเลย มึงอยู่ทำไม" ว่าซั่น โอ้โห อาตมามึนถีบเลย มึนถีบเลย พูดยืนเฉยๆ ก็ยัง อาตมาพอจะมีสติตั้งตัวตั้งตนได้ จ่อเข้ามา จ่อเข้ามา แล้วก็ยกขวดขึ้นใส่ อาตมาแนมเห็นเก้าอี้สี่ตัวตั้งอยู่นั่น เหมือนกันกับใบไม้นี่ มือครัวไปแล้ว แต่ว่ามีเทวดาองค์ไหนมาดึงไว้ อาตมาก็เดินเข้าพาเข้าไป ไปนั่งโต๊ะ จับจาน จับช้อนมาวางทางหน้า เขาก็เดินเข้ามาใกล้ๆ เย็นน้ำสีแดงๆ ใส่แก้ว แปะแก้วพลาสติกที่เขาถือมา ก็ยื่นมา บอกว่า "เอาแดง" ว่าซั่น "กินกับข้าวแซ่บ" ว่าซั่น ในระยะนั้นอาตมาหันตัวสั่นเลย บ่ฮู้ว่าโกรธ บ่ฮู้ว่าเกลียดอะไร บ่จัก เขาก็ยื่นมาสองครั้งสามครั้ง อาตมาก็บ่ปาก บ่ปาก คิดว่าผ่านเรื่องสงครามตัวนั้นมาแล้ว เราไม่ได้ลงไม้ลงมือ พอแล้ว มาถึงที่นั่งแล้วก็หยุดแล้ว ว่าซั่น เขาก็ยื่นมา ยื่นมา "เอา เอา เอา กินกับข้าวแซ่บ กินกับข้าวแซ่บ" น้ำแดงๆ นะครับ บาดนี้เขาบอกว่า "บ่มักบ่ตัวนี้ บ่มักบ่ มี 33 อยู่ทางหลังนี่" ว่าซั่น "เบอร์ 33 เอาบ่" ว่าซั่น คำว่า 33 อาตมาบ่ฮู้ เป็นปีๆ อาตมายังมาฮู้ อาตมาก็เซย ก็นานเติบมีสติขึ้นได้ ฮู้สึกโตขึ้นมาได้ ก็เอิ้นใส่แม่ตู้ มื้อนั้นแม่ตู้มาคนเดียวมาเพล "แม่ตู้ แม่ตู้มาเคนซะ" ว่าซั่น "มาถวายพาข้าวแม่ตู้เอ้ย" ว่าซั่น แม่ตู้ก็ย่างมา พอแม่ตู้ออกมา เขาก็หันหน้าออกจากโต๊ะอาหาร แม่ตู้ก็มาเคน แต่มื้อนั้นอาตมาฉันบ่ได้ ในระยะที่เขาเย็นเรา ยื่นจอกน้ำมาใส่ของเถื่อมเถื่อ อาตมาแนมมึงมีด ทุกวันเนี่ยอาตมายังรักษาไว้เลย มีดตัวนี้ มีดดวงนี้ แล้วก็ส้อมใบนี้ บ่วงใบนี้ อาตมา มีคนเอาบ่วงเงินมาให้ อาตมายังบ่เปลี่ยน อาตมายังเอาไว้อยู่เด้ ไปเบิ่งเด้ ยังอยู่นะ สามอันนี้ อาตมา มีคนมาเปลี่ยนสองเทื่อแล้ว บ่วงเงินนู่น งามๆ แต่ว่าอาตมาบ่เปลี่ยน ขอเอาไว้ก่อน ว่าซั่น เอาไว้ เอาคู่นี้ไว้ก่อน มื้อหนึ่งมีคนเอาไปถิ่ม อาตมาให้หาจนได้ หามาจนได้ อันนี้มื้อแรกผ่านไปแล้วนะ มื้อสอง บัดเนี่ย มื้อสองเนี่ยอาตมามาก่อน เข้าไปนั่งแล้ว เข้าไปนั่ง เข้าไปนั่งเขาก็มาอีก บังเอิญอาทิตย์นั้นหั้นคนบ่อยากมาจังไดบ่รู้ บ่ฮู้ วันจันทร์ วันอังคาร วันพุธ แม่ตู้มาคนเดียวอยู่เรื่อย มาเขาก็ลุบๆๆ เข้ามา ชิดชัดทางบ่าก็ดึงออกมาเป็นขวด มาก็ยังจ้า "เอาแดง กินกับข้าวแซ่บ" ว่าซั่น เอ๊ะ สิเว้าจังใดกับลาวน้อ ว่าซั่น ลาวเมาหรือว่าลาวจังใด ว่าซั่น ลาวมาเฮ็ดจังซี่ อาตมาก็เสย ยื่นมาอีกเทื่อที่สอง อาตมาได้ถามคืนว่า ท่านเห็นครูบากินเหล้าอยู่ไส ว่าซั่น ได้ถามจังซี่ล่ะ ตั้งใจถามเลย ถ้าหากท่านบ่เคยเห็นครูบากินเหล้าหั่น เอามาเฮ็ดจังซี่บ่ควรดอก เจ้ากินซา ว่าซั่น 33 ก็มีนะนี่ เอาบ่ 33 คำว่า 33 มันแม่นหยัง อาตมาบ่ฮู้แท้ๆ สมัยนั้น ปีหนึ่งคณะกรรมการประชุมกันสิเฮ็ดบุญปีใหม่ เว้าเรื่องซื้อเบียร์ ว่าเบียร์เอา 33 เอาเบียร์ 33 เบียร์เยอรมันนี่มันดี คนมัก ว่าซั่น โอ้ย จังมาคิดพ้อ แต่บ่ปาก คิดพ้อ จังมาคิดได้ จังมาฮู้จัก เขาก็เว้าจังซั่น เขาก็ยื่นให้ สองเทื่อสามเทื่อ อาตมาก็เสยบ่ปาก มีแต่บอกว่าตอบความเท่านั้นแหละ บังเอิญแม่ตู้ออกมา แม่ตู้ออกมาจากโรงครัว เจ้ามาเว้าอีหยังกับอาจารย์ อาจารย์เพิ่นเฮ็ดอีหยังกับเจ้า ว่าซั่นเด้ อีเฒ่า หุบปากมึงหั่น ว่าซั่น โอ้ย อาตมาได้ยินคำนี้ล่ะ สบไปเลย ตาย ว่าซั่น คันเขากล้าเว้ากับแม่ตู้จั่งซี้แล้ว เฮาเองนี่บ่มีความหมาย ว่าซั่น เซาเลยแหละ บ่เว้าแล้ว ว่าซั่น เซา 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 บ่โต้ บ่ตอบ บ่เว้าแล้ว เสย วันแรกหั่นบ่ได้ฉันข้าว วันสองเนี่ย กล้าฉัน พอแม่ตู้จั่งซั่นแล้วหั่น อาตมาก็เลยบอกแม่ตู้ แม่ตู้เอ้ย บ่ต้องเว้าหยัง เขาเอามา มา มา มาเคน มาเคน แม่ตู้ก็ให้มา มาจับโต๊ะอาตมา เอาเคน แม่ตู้เคน เอา สาธุ สาธุ ให้เราเข้าไปในครัว อันนี้มื้อที่สอง อันนี้เว้าจบ อันนี้มีคนมา พอดีเขาออกจากโต๊ะอาหารอาตมามา ออกมาข้างนอก มื้อสามอันเนี้ย มาอีก มา บังเอิญเข้ามา 11 โมงกว่า อาตมาเข้าโต๊ะอีกแล้ว มาเวลากินข้าว ก็บังเอิญสามมื้อสี่มื้อหั่น บ่มีคนมา ปกติละคนต้องมาสามสี่คนมาเพลหั่น มีแต่แม่ตู้ผู้เดียว เขาก็มาอีก มาเขาก็บ่เว้าหน้าเว้าหลังคือกัน เขาก็มากันเย็นจืด เอาแดง สองมื้อแล้วบ่ เอาให้บ่กิน กินนะมื้อนี้นะ แซ่บ ว่าซั่น ซื้อขวดนี้พิเศษ ว่าซั่น ซื้อ 50 เอโร ว่าซั่น บ่มีไผได้กินง่ายๆเด้ ว่าซั่น เอา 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 อาตมาว่า โอ้ จักสิเว้าจั่งใดน้อ ว่าซั่น คันต่อไปย้านมีเสียงยืดยาว ย้านได้เว้าได้ว่า ย้านได้เกิดโทสะ เสยลูกเดียว เบิ่งแต่มีดกับบ่วงในจานน่ะ เบิ่งให้เห็นให้ฮู้ เบิ่งแน่ เขาก็เว้าอยู่จั่งซั่นละ เดี๋ยวก็จกออกมา เอาเบียร์บาดนี้มาตั้งเปิ๊กใส่โต๊ะ กินนะ ตัวนี้นะแซ่บ ตัวนี้นะแซ่บ อาตมาก็เสยบ่ปากจักความเลยมื้อนั้น บ่เว้า ลาวสิเว้าหยังก็อย่าลาว ปล่อยลาวเว้าอย่างเดียว เว้าหลายขึ้นหลายขึ้น อาตมาว่า โอ้ย พอแล้ว ว่าซั่น ข้อยกับเจ้าบ่มีหยังกันนะ ว่าซั่น เจ้ามีปัญหาอาจารย์ก็เคยได้เว้าได้ว่านำแต่ว่า ว่าซั่น เป็นหยังคือมาเว้าจั่งซี้ ว่าซั่น บ่ เรื่องผ่านมาแล้วบ่เกี่ยว เอาเดี๋ยวนี้ ว่าซั่น เอากินนี่ กิน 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 ยกมาอีกใกล้ๆ อาตมาได้เซาเว้าเลย แม่ตู้ ใส่แม่ตู้อยู่ในเฮือนครัว แม่ตู้แล้วบ่ มาเคน มาเคน แม่ตู้ เพราะว่า ยังก่อนอาจารย์ หม้อแกงบ่ทันได้ หม้อแกงบ่ทันได้ตัก แกงบ่ทันได้ตัก เฮาก็เสย หลังจากนั้นมีพ่อเฒ่าไผมา พ่อเฒ่าไผย่างเข้ามา แกก็ออกไป เห็นบ่ ในระยะนั้นน่ะ 2006 กับ 2007 กลางคืนนี่นอนบ่ได้ กลางวันนี่เหมือนกับว่ามีคนสืบสามอยู่ ว่าอาตมาย่างอยู่ไส เขาสิโทรศัพท์มา เพราะว่าโทรศัพท์ติดโต เขาสิโทรมาเว้า มาถามอยู่เรื่อย กลางคืนตี 1 ตี 2 เขาจะโทรมาละ ขอโทษนำครูบาอาจารย์ โอกาส แล้วก็ศรัทธาญาติโยม เขาโทรมา เฮ้ย แดง โตนอนกับไผ เมียโตมานอนนำบ่ นี่แหละ เอาอยู่จั่งซั่นอยู่เรื่อย ดึงโทรศัพท์ออก มีมื้อหนึ่ง 3 โมงเช้า บ่ฮู้ว่าเขาอยู่ไส โทรมา เว้าภาษาฝรั่งก่อน อาตมาก็คิดว่าฝรั่งก็เลยเว้าไป ตอบ มานี่เว้า เฮ้ย เมียโตนอนอยู่บ่ อยู่หั่นหวา ว่าซั่น เอ้า เมียโตแต่ว่า ก็เลยตอบสิ ขอโทษ เมียโตแต่ว่านี่นอนอยู่นี่ ว่าซั่น เฮาเอาเลยเด้ ว่าซั่น วางหู อยู่ตลอดมา จนอาตมาสิเสียประสาท แต่อาตมาบ่อ้าปากเว้าให้ไผฟัง บัดสนเท่ห์ก็หลายขึ้น หลายขึ้น ในระยะนั้น หลายขึ้น อาทิตย์ละสองฉบับก็มี อิหยังก็มี สัพพะพิ คนที่ให้กำลังใจก็คือย่าคำตัน และพ่อเฒ่าไผ มีปัญหา ได้เว้า ได้ว่า ได้คุย จดหมาย ลางเทื่อเฮาบ่ได้รับ เพิ่นก็ถือมาให้ มาให้เบิ่ง เพิ่นก็ปลอบใจอยู่ตลอด มีสองคนนี่ปลอบใจ ให้อาตมามีกำลังใจ ได้เฮ็ด ได้ทำศาสนา พุทธศาสนานี่ ตัวนี้ ศาสนวัตถุส่วนนี้สำเร็จ นี่แหละ ในระยะจั่งซั้นหั่น อาตมาบ่ฮู้ว่าเป็นสติสัมปชัญญะ หรือว่าเป็นอะไร หรือว่าเป็นครูบาอาจารย์ เพราะว่าในระยะนั้นหั่นก้มอยู่ซื่อๆ บ่แม่นก้มซื่อๆ ใด ว่าอ้อนวอนหาครูบาอาจารย์เด้ ญาติโยม โธ่ ครูบาอาจารย์เอ้ย เบิ่งลูกเลย เบิ่งลูกเลย อยู่ซั่นล่ะ อย่าสุให้ลูกเงยขึ้นเด้อ ว่าซั่น อย่าสุให้ลูกเงยหน้าเลย ว่าซั่น คันเงยหน้าเห็นกันนั่น ย้านมันลุกใส่กันโลดเด้ ถ้ายังหนุ่มหรือว่าอะไรอันหนึ่งหั่นน่ะ อาจสิได้ อาจสิลงมือเลยได้ มื้อนั้นคั่วไปเลย คั่วใส่กูกับเก้าอี้เลยเด้ ห้องยืน เอ๊ะ ใกล้โต๊ะ แต่ว่าจักแม่นหยังมาปัดมือออก ให้มีสติละ นี่แหละ เพราะฉะนั้นนะ เรื่องอันนี้นี่ ถ้าหากบ่ผ่านครูบาอาจารย์ในเล็กๆ น้อยๆ หั่น เฮาหั่นกาสิเผลอได้ มันเจอจังๆ นี่นะ อาตมาหั่นเว้าเป็นคติให้ศรัทธาญาติโยมได้คิด อุปสรรคในระยะนั้น หลังจากนั้นก็เป็นธรรมดาเรื่องบัตรสนเท่ห์ เรื่องอะไรต่างๆ ก็อาตมาก็ถือว่าบ่แปดเปื้อนหัวใจ จนมาฮอด 2009 เดือนกรกฎาคม 2009 ก็มีซีดีออกมาเป็นหลายทั่วบ้านทั่วเมือง แต่ก็บ่แปดเปื้อนหัวใจ เพราะว่าเฮาได้เฮ็ดแล้ว ได้เฮ็ดศาสนาวัตถุส่วนนี้ คือได้ขอดสิมแล้ว แต่ยังบ่ทันได้สำเร็จ ยังซ่อม ยังเฮ็ดอยู่ แต่เฮาก็ดีใจ เพราะว่าเฮาได้ตัดลูกนิมิตลงฝังแล้ว นี่แหละ เรื่องทั้งหมดก่อนสิมาฮอดมื้อนี้ก็เป็นจั่งซั้น แต่ถ้าหากยังหนุ่มหั่นบ่ฮู้ว่าสิเป็นจั่งใดละ แต่ถ้าอาตมาขาดสติในระยะนั้น บ่แล้ว อาตมาก็เชื่อว่าบ่แล้ว ในระยะซีดีออกก็เหมือนกัน หลายเสียงมากระซิบ หลายเสียงมาเว้า หลายเสียงมาว่า บางคนก็ว่าแม่นความจริงที่เขาจังเสยอยู่ บางคนก็บอกว่าปอกเตอแปงอาจารย์ บางคน โอ้ย หลายแนว แต่อาตมาบอกว่าบ่ เพิ่นดินขี้ตม เฮาไปเล่นนำเพิ่นมันก็ติดเฮา ว่าซั่น บ่ต้องไปใกล้ขี้ตมก็แล้ว เว้านำยาคำตัน นำปลอดภัย นำคณะกรรมการ ออกมาทีแรกคณะกรรมการก็จนย้านวัด มันดังแฮง นี่แหละ อุปสรรคอยู่วัดศรีมงคลแห่งนี้ เพราะฉะนั้นเมื่อเป็นเช่นนี้แล้วหั่น อาตมาหั่นภาคภูมิใจ ภาคภูมิใจที่สุด จึงขอกราบขอบพระเดชพระคุณท่านอาจารย์ หลวงพ่ออดิเดชนี่อีก แล้วก็ขอกราบขอขอบคุณย่าแม่ออกเบและแม่ออกคำ ซึ่งเป็นสายใยจองดึง ซึ่งเอิ้นว่าเป็นบุญบารมีร่วมกันเนาะ ได้เป็นศิษยานุศิษย์ร่วมครูบาอาจารย์กัน ได้ดึงมาหากัน ให้ศรัทธาญาติโยมทั้งหมดอยู่ ณ สถานที่นี้ได้นั่งร่วมกัน มื้อนี้เฮาก็เหลืออยู่ 42 คน รวมทั้งไปไปมามาเนาะ ก็สิ 50-60 บ่จักนะ ก็ถือว่าเป็นบาทก้าว เฮาก็ถือเอาเรื่องประวัติพุทธศาสนาของเฮาหั่นแหละ พระพุทธเจ้าของเฮาไปเทศน์กัณฑ์แรก คนฟังก็ห้าคนเด้ เห็นบ่ คนฟังห้าคนเท่านั้นเอง เมื่อคนฟังห้าคนแล้วเข้าใจ 3 เดือน บ่แม่นเทศน์มื้อหนึ่งสองมื้อ บ่แม่น 5 มื้อ 10 มื้อคือเฮาเด้ 3 เดือนพุ้นเพิ่นเทศน์ เมื่อคนห้าคนหั่นสำเร็จเห็นแจ้งในธรรมแล้ว พระองค์ก็ทรงออกเผยแผ่พุทธศาสนาเด้ เห็นบ่ ทีแรกพระองค์ก็ไปเรื่อยๆ เผยแผ่ไป เข้าสู่กรุงราชคฤห์ ก็ไปไล่พวกสดินสามพี่น้องเป็นบริวาร จึงขยายพุทธศาสนาออกไป อันนี้ก็คือการ อาตมาเชื่อว่าการที่เฮาขยายวิธีกรรม หรือว่าวิธีการวิปัสสนาอันนี้ อาตมาเชื่อว่าจะขยายต่อไปอีก และก็ขอกราบอาราธนานิมนต์หลวงพ่ออดิเดกไว้อีกเนาะ ถ้าหากว่าโอกาสพร้อมเมื่อใด ปีใด เทื่อหน้าก็ขออาราธนานิมนต์ท่านอาจารย์มงคล อาจารย์สัทธรรม อาจารย์สนธรรม และก็อาจารย์อีก อภัย คือฮอดอาจารย์อภัย เห็นอาจารย์สนธรรม ในลักษณะสไตล์เดียวกัน คือฮอดเพิ่นเด้ คือฮอดอาจารย์อภัย เพราะฉะนั้นก็ขอกราบขอบพระเดชพระคุณแท้ๆ แหละ จั่งใดจั่งใดก็ขอฝากศรัทธาญาติโยมญาติธรรมของเฮาทุกท่าน ขออย่าปะอย่าละอย่าวาง มีโอกาสมีเวลาก็เฮ็ดไปเรื่อยๆ อาตมาภาพยังซ่อนยังเสื่องอยู่ ยังบ่คันกล้าเปิดเผย เพราะอะไร เพราะว่าหาก็เฮียน 2 ปีเนาะ ขาว่าปีที่ 3 นี่สงสัยอยู่ สงสัยจะกล้าเปิดเผยอยู่ อย่างใดอย่างใดก็ขอให้เอาสติ ฮู้ มันก็เป็นคือกันกับร่างกายเฮานี่แหละ ศรัทธาญาติโยมเอ้ย มันโรคประจำโต โรคประจำโตก็มีความเจ็บความไข้ เจ็บหลัง เจ็บแอว เจ็บขา เป็นหวัดเป็นไอสิเนาะ เมื่อเฮาฮู้ว่ามันเป็น สมมุติว่าหวัดจั่งซี้ซะ หวัดมันเป็นฤดูใด เฮาก็ไปหาหมอกินยา หวัดอันนั้นก็หมดไป ฮอดฤดูมา เฮาก็มีสติแล้ว โอ้ เดเตนี่มันสิเป็นหวัดเด้นี่ เฮาก็ระวังเด้ ไปหาหมอไว้ก่อน ฉีดยากันหวัดไว้ก่อนจั่งซี้เด้ อันนี้คือกันนะ ถ้าเฮามีสติ เฮามาเฮียนฮู้จั่งซี้แล้ว เฮาเป็น เพิ่นเอิ้นว่า จริตของใจเนาะ โทสะจริต ราคะจริต โมหะจริต อะไรพวกนี้ เฮาก็มีสติฮู้ เมื่อฮู้แล้วเฮาก็ต้องระมัดระวัง ความจริงอาตมานี่เป็นโทสะจริตเด้ ชอบโวยวายเด้ แต่ว่าพอมาเฮียนวิปัสสนา 2 ปีมานี่ บ่ถิ่มเครื่องถิ่มของเลย บ่ค่อยถิ่มปานใด แต่ก่อนเนี่ย โห โยนเข้าป่าเลย แอมปีมังนี่หลายเครื่องแหละ ถิ่มลงหน้าต่าง ฮะ เทเลโฟนคือกันเด้ หลังหลายเทื่อคนบ่รับก็มาถิ่มลงน้ำเลย ฟาดลงกระปังเลย เป็นจั่งซั้น เพราะฉะนั้นน่ะ แต่หลวงปู่เทียนมาอยู่ในใจแล้วก็รู้สึกว่า ยับยั้ง ยับยั้ง เพราะว่าก็พอถิ่มก็อดไว้ก่อน ใจดีแล้วมาเฮ็ดใหม่ เป็นได้ เป็นได้ ศรัทธาญาติโยม เพราะฉะนั้นแล้วทุกสิ่งทุกอย่างมันเกิดมันดับอยู่ที่ใจเฮานี่แหละ ขอให้ศรัทธาญาติโยมพยายาม ก่อนนอนก็ให้เบิ่ง ให้เบิ่งก่อน เบิ่งแต่เช้าฮอดเดี๋ยวนี้หั้นใจเฮาเป็นจั่งใด ใจนี่แหละมันพาให้มือให้ปากเฮ็ดเว้า ถ้าเฮาเบิ่งเห็นแล้ว ตื่นมามื้อวานนี้หั้นเฮาเป็นแนวใด มื้อนี้เฮาสิเฮ็ดแนวใดว่าซั่น มือปากนี่ว่าซั่น มื้อวานนี้ผิด มื้อวานนี้ถูก เฮาก็ฮู้ด้วยเฮาเอง ถ้าหากว่าเฮาเฮ็ดจั่งซี้ได้ทุกมื้อทุกมื้อหั้นนะ มื้อหนึ่ง 5 นาที 10 นาที ก่อนนอน หรือว่าตื่นนอน ก่อนสิออกจากบ่อนนอนก็ได้ บ่เป็นหยัง บ่ต้องว่าไปนั่งเนาะต่อหน้าพระดอก ก็มากำหนด 14 ท่าของเฮา คิดถึงปู่เอ้ย ว่าซั่น ลูกนี่เป็นลูกศิษย์เด้อ ว่าซั่น สิเฮ็ดวิธีใดให้ใจนี่เบา ให้ใจนี่บาง ให้ใจนี่หายโกรธ หายเกลียด หายเครียด หายซัง อะไรก็ว่าเอาซั่นเด้ ปู่เอ้ย ช่วยลูกเด้อ ว่าซั่น มื้อหนึ่ง 10 นาทีก่อนสิลุกไป บ่แล้ว โอ้ย บ่นานแล้ว สาบานเพิ่นแล้วเด้ ว่าแม่น 10 หรือ 20 นาที 15 บ่ 15 เนาะ 10 นาที 10 นาที ถ้าหากว่าเฮาเฮ็ดได้จั่งซี้นะ มันก็คือกันกับท่านอาจารย์สอน เทศน์ให้เฮาฟังนั่นแหละ น้ำมันย่อยแป๊กๆ ทีละเม็ดละเม็ดมันก็เต็มโอ่ง อันนี้คือการเฮาเก็บมาคิด เมื่อเห็นแล้วเอาถิ่ม อันความดีก็เอาเก็บไว้ มันก็ความดีหลายขึ้นหลายขึ้น ความบ่ดีมันก็เบาลงเบาลง ใจของเฮาก็เฮ็ด 14 ท่า บ่ต้องยาก บ่ต้องกลัว บ่ต้องย้าน เอาเลย คนมาถามก็บ่ต้องย้าน คือยามแม่ออกเบ สุดลูกศิษย์เอกของหลวงพ่ออดิเรก ให้เว้าเบิ่งดู เว้าหมดคืนสุดแจ้งก็ได้ เรื่องวิปัสสนา ซั่นเด้ นี่แหละ คนเฮาบ่จำเป็นเฮียนหลายเด้ เฮียนนี่ เฮียน 14 ท่านี่ เมื่อเฮาเฮียนจบแล้วก็โอเคทันที นี่แหละอาตมาภาพก็มีส่ำนี้ ขอฝากขอฝังญาติธรรมทุกท่านได้นำเอาไปคิด เรื่องสติ เรื่องสัมปชัญญะนี่สำคัญที่สุดสำหรับเฮาหมดทุกคน ที่พาให้เกิดปัญญาได้ครับ นี่แหละ ขอกราบนมัสการ แล้วก็ขอเจริญพรญาติธรรมทุกท่าน ก็ที่หลวงพ่อให้เว้านำคนฝรั่งมันชื่อหยังก็ โดย นี่ได้รับซื้อมาหน่อย